ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ గాయత్రి క్రియేషన్స్. ఈరోజు కొన్ని తెలుగు పదాలు, ఇంగ్లీష్ ఒరియా పదాలతో మీ ముందుకు వచ్చాను. తెలుగు వాళ్ళు ఒరియా నేర్చుకోవడానికి, ఒరియా వాళ్ళు తెలుగు నేర్చుకోవడానికి ఈ వీడియో ఉపయోగపడుతుందని మా ఛానల్ తరఫున కోరుకుంటున్నాను. ఇప్పుడు ఆ పదాలు తెలుగులో ఒరియాలో చెప్తాను, చూడండి. పసుపు ఒరియారే హల్దీ. ఉప్పు ఒరియారు నుణో. సెద్దన్నం ఒరియాలో పొక్కాళ బత్తం. నూనె ఒరియాలో తెల్లో. పెరుగు ఒరియాలో దొహి. చింతపండు ఒరియాలో తెంతుళి. బెల్లం ఒరియాలో గుడో. ఉదయం ఒరియాలో సొక్కాళ. పాలు ఒరియాలో దుదో. వీటిని ସେଣ୍ଟେନ୍ସ చెప్తాం. ନମସ୍କାର ଆଜ୍ଞା ସମସ୍ତଙ୍କୁ। ଆଜି ଗୋଟେ ଭିଡ଼ିଓ କରୁଛି, ତୁମକୁ ଏ ଭିଡ଼ିଓ ୟୁଜ୍ ହେବ ବୋଲି ଭାବୁଛି। ଓଡ଼ିଆ ଲୋକ ତେଲୁଗୁ ଶିଖିପାରିବେ, ତେଲୁଗୁ ଲୋକ ଓଡ଼ିଆ ଶିଖିପାରିବେ। ଏବେ ମୁଁ ଓଡ଼ିଆରେ କହିଲି, ତେଲୁଗୁରେ କହିଲି। ଏବେ ସେଣ୍ଟେନ୍ସ କେମିତି କରିବାର ଅଛି ମୁଁ କହୁଛି, ଭଲକିନି ଦେଖନ୍ତୁ। పసుపు ମାନେ ହଳଦୀ। ତରକାରୀରେ ହଳଦୀ ବେଶୀ ପକାଇବାର ନାହିଁ। కూరలో పసుపు ఎక్కువ వేయకూడదు। ଲୁଣ ఉప్పు। ଲୁଣ ବେଶୀ ଖାଇବାର ନାହିଁ। ଲୁଣ ବେଶୀ ଖାଇଲେ ଦେହକୁ ଭଲ ନାହିଁ। అంటే ఉప్పు ఎక్కువ తింటే ఆరోగ్యానికి మంచిది కాదు। సెద్దన్నం ପଖାଳ ଭାତ। ସକାଳେ ପଖାଳ ଭାତ ଖାଇଲେ ଅଛି, ସେଟା ଦେହକୁ ଭଲ। ఉదయాన్నే పకాలన్నం తింటే అది ఆరోగ్యానికి మంచిది। నూనె ହୋଇଗଲା ତେଲ। ତେଲ అంటే ନୁନେ। ଏବେ ତରକାରୀରେ ମଧ୍ୟ, ବାହାରେ ଖାଇବାର ଜିନିଷରେ ମଧ୍ୟ ତେଲ ବେଶୀ ଖାଇବାର ନାହିଁ। ତେଲ ବେଶୀ ଖାଇଲେ ఫ్యాట్ ହେଇଯିବ, ସେଟା ଦେହକୁ ଭଲ ନାହିଁ। ఇప్పుడు మనం వండుకున్న కూరలో కానీ, బయట తినే వస్తువుల్లో కానీ నూనె ఎక్కువ తినకూడదు। నూనె ఎక్కువ తింటే అది ఫ్యాట్ పెరిగిపోతుంది, అది ఆరోగ్యానికి హానికరం। పెరుగు ଦହି। ଦହି ସବୁଦିନ ଖାଇବାର ଅଛି। ଦହିଟା ସବୁଦିନ ଖାଇଲେ ଦେହକୁ ଭଲ। అంటే పెరుగు రోజు తినాలి, తింటే ఆరోగ్యానికి మంచిది। చింతపండు। ତେନ୍ତୁଳି ଭଲ, ସି ଭିଟାମିନ୍ ଥିବ, ଭଲ, ଦେହକୁ ଭଲ, ଖାଇବାର ଅଛି। కానీ କେତେ ଖାଇବାର ଅଛି ସେତିକା ଖାଇବାର ଅଛି, ବେଶୀ ଖାଇବାର ନାହିଁ। అంటే చింతపండులో సి విటమిన్ ఉంది, మంచిది। అది ఎంత తినాలా అంతే తినాలి। ఉదయం అంటే సొక్కాళ। ఉదయాన్నే లేచి పిల్లలు చదువుకుంటే బుర్రకి ఎక్కుతుంది బాగా। ସକାଳେ ପିଲାମାନଟିକି ପଢ଼ିଲେ ଭଲକିନି ମନ ଥିବ। ପାಲು ଦୁଧ। ରାତିରେ ଖାଇଲା ପରେ ଶୋଇବାକୁ 10 ମିନିଟ୍ ଆଗରେ ଗରମ ଦୁଧ ପିଇଲେ ଦେହକୁ ଭଲ। ଆଜ୍ଞା, ଆଉ ଗୋଟେ ଭିଡ଼ିଓ କରିକି କାଲି ତୁମ ଆଗକୁ ଆସିବି। ଏ ଭିଡ଼ିଓଟା ତୁମକୁ యూజ్ ହେବ ବୋଲି ଭାବୁଛି। నమస్కారం, రోజు ఆజ్ఞ ఫ్రెండ్స్, నమస్కారం। మళ్ళీ రేపు ఒక వీడియోతో మీ ముందుకు వస్తాను। అంటిల్ దెన్ బాయ్।